เฮามาต่อกัน EP ที่ 18 เลยเนาะค่ะทุกคนจ๋า หลังจากนั้นเนาะค่ะ หนูก็ได้เฮ็ดงานตัดผักกาดเนาะค่ะ กับหมู่เพิ่นกับเอื้อยเพิ่นอยู่ประมาณเดือนครึ่งค่ะทุกคนค่ะ ก็ได้ยินข่าวร้ายอีกเทื่อหนึ่ง ข่าวร้ายหยัง ข่าวร้ายก็คือ ซาโจเพิ่นแจ้งหยุดงานอีกค่ะ เพิ่นแจ้งยกเลิกจ้างตอนนั้น พวกหนูก็โอ้ แต่ว่าซาโจให้ข้อคิดว่าซาโจจะเลือกคนใดคนหนึ่งไว้ คนที่เป็นภาษานิดหน่อยแล้วเป็นงานเร็ว ตอนนั้นก็แบบ คือสิบ่แม่นเฮาแล้วล่ะ คือสิบ่แม่นเฮาแล้ว ประมาณนี้ แต่เพิ่นก็บอกว่าให้ท่าอีกจักอาทิตย์หนึ่งให้เพิ่นตัดสินใจก่อน เพราะว่าคนมีวีซ่าคนเวียดนามเพิ่นสิย้ายงาน เฮาก็ได้แค่รอค่ะทุกคนค่ะ เฮาก็ได้หยุดงานอีก 1 เดือนเต็มๆ ค่ะทุกคนจ๋า ระหว่าง 1 เดือนนั้นค่ะ หนูก็ไปรับจ้างอาร์ไบต์หลายๆ หม่อง ไปรับจ้างถอนหญ้าค่ะ ไปรับจ้างตัดยอดมันหวานหรือว่ามันแกวบ้านเฮานะคะทุกคนคะ คือแบบว่าทำงานอะไรก็ได้ ขอให้มันได้เงิน เพื่อที่สิมีความหวังว่าสิได้ท่ากลับมาเฮ็ดงานตัดผักคือเก่า แต่ก็บ่ได้เป็นอย่างที่เฮาฝันไว้ค่ะทุกคนจ๋า ซาโจเพิ่นก็ได้เลือกคนมีวีซ่าจากประเทศไทยมาเนาะค่ะเนาะ เฮาก็เลยเบิดโอกาสแล้วก็เบิดหวังค่ะ ที่จะได้กลับงานไปเฮ็ดสวนผักกาดนั่น แล้วค่ะ หนูก็ได้เฮ็ดงานอาร์ไบต์ไปเรื่อยๆ ค่ะทุกคนจ๋า ตอนนั้นมันทั้งเมื่อยทั้งท้อ แล้วก็บ่ฮู้ว่ามื้อใดเฮาสิได้มีงานแบบจริงๆ จังๆ ในญี่ปุ่น เงินสิกินก็บ่มี พี่น้องเอ้ย โทรมาบอกแม่ว่า แม่ซ่อยได้บ่ เดือนนี้คือมันบ่ไหวแล้ว หยุดงานมาประมาณเดือนกว่าๆ ทุกคนจ๋า แล้วแม่ก็บอกว่า จักแม่สิไปหาไสลูกเอ้ย แม่ก็กู้หนี้ยืมสินเพิ่นเบิดซุหม่องซุบ่อนแล้ว ความทุกข์ตอนนั้นมันบ่คือบ้านเฮาพี่น้องจ๋า อยู่บ้านเฮาบ่มีเงินซื้อแนวกินก็ยังมีข้าว ยังมีผักพอได้ลวก ยังมีข้าวพอได้นึ่งกิน แต่อยู่ญี่ปุ่นค่ะทุกคนจ๋า ถ้าเฮาบ่มีเงินซื้อข้าว เฮาบ่มีเงินซื้อผัก เฮาก็ใช้ชีวิตต่อไปได้ยากมากๆ เลยค่ะทุกคนจ๋า ตอนนั้นหนูก็กุมขมับเลยค่ะ เฮ็ดจั่งใดหนูจั่งสิไปต่อได้ เฮ็ดจั่งใดหนูจั่งสิมีชีวิตต่อได้ เฮ็ดจั่งใดจั่งสิมีเงินส่งให้ลูกให้เต้า คือตอนนั้นมันคิดหยังบ่ออกเลยค่ะ แต่ก็โชคดีค่ะ มีงานอาร์ไบต์เข้ามาอีก ก็คือเป็นงานถอนหญ้า